各位听众，现在是越剧节目时间，请听《碧玉簪》中的《三更雨》，由竺四宝、张少东等演唱。 月儿啦，月儿。你这个小畜生，快进房去！ 母亲，你还是让孩儿回书房攻书，孩儿有功名成就，母亲自会明白的。 小畜生，做娘什么事都明白。 哦，婆婆。 哎哟，好媳妇啊！玉林这个小畜生今天又叫我拉上楼来了。玉林啊，哎呀，人呢？我眼睛一眨，你倒又想走了。进去。 婆婆。 哎哟，好媳妇起来，看茶，看茶。 谢婆婆，那边官人请来见礼。 哎呀，哎，有礼，有礼，你这个小畜生啊，媳妇这样有道有礼，你倒一礼也不礼，真正岂有此理！哎哟，玉林啊，做娘千劝万劝，叫你夫妻和睦，要要好好，你若今天再不听我的话呀，我可真的不要你这个小畜生。好媳妇啊，玉林是个书踱头，一天到晚钻在书房里读书，有点古怪脾气，你可千万不要生气呀。 是。 哎哟，哎，时光不早了，小夫妻们早点睡吧，老身也要去安睡了。 宋婆婆。 不要送，不要送啊！你到哪里去？ 孩儿送母亲。 谁要你送我下楼？难道你的心想我还不知？你想留啊？与我坐下。你若再下楼去，我要打断你的腿。哎，我今夜将她锁在房里，看你如何逃出来。哎呀，春香也在。春香。 老夫人。 你在房里做什么？ 我么在房里服侍我家小姐呀。 哎呀，你这笨丫头啊，他们是新婚夫妻，你去夹在中间，他们自然要怕难为情了，怪不得你姑爷不肯上楼呢。 哎哟，照老夫人这样说起来，这件事倒还要怪我春香的不是了。 当然要怪你了。好好好，今夜你到小房去睡吧，啊，快去快去。走呀。 好吧。 哎，让老太婆把门锁上。哎，玉林啊，玉林，你这个小畜生啊，真真不争气。做父母的辛辛苦苦抚养你长大，又给你娶了才貌双全、知书达理的妻子回来，你们就该小夫妻要要好好，有情有义。再过一年啊，也好让老太婆添个孙子。到那个辰光，我就抱在怀里，丢啊丢啊丢啊，丢到上街头，邻居看见了一定说：“哦哟，王老太太，你真是好福气呀！你看你孙子头皮圆圆，将来必中状元。”做娘听了多少的喜欢啊！哎，你儿子不生么，生个女儿也好，让老身抱在怀里，哄啊哄啊，哄到下街头，人家看见了也会说：“哦哟，王老太太，你真是好福气呀！今年开花，明年结子，来年一定抱孙子啊！”做娘听了多少红光满面，可是弄个不出声啊。哎，偏偏还要淘气。哦，哦，哦，哦。母亲家门来锁紧，我不会却手分身。洞房同坐城市马路央。与表兄玉簪一只来做亲。说什么满月归宁做前缘，我的是理。你水性杨花小妓女。却不与你共亲争。难道是万事输赢，得错了人？啊，官人啊。难道非因我输赢无罪吗？还是你另有天心，再来讲。住口！自己做事去思考，谁要你絮絮不休话老套。我这里好言好语去问个妙，到哪里学生学杀在爹爹亲手下，母亲常流百姓心慌。在他是今世埋伏在瓦岗，问问儿呀，心情好。虽然我口不语心欢笑，指望那独王化作大人家，又怎知冤家竟是无影人，我空对残月谁真相？娘啊娘，凡是你的娘，出退回，凡是我修行命不好。那冤家做好也来相顾，我是吹娘胎谁把呀在，是这样王朝母在未经过。夫妻欺我枉是枉。王玉玲啊，王玉玲，凡事随便自己也为好，大不该你做事忘瞒道理少。龙凤花烛良宵夜，留下我独坐洞房等报晓。爹娘爱我像珍宝，你却如同路边草。今日又逼我辞轿回家转饭，斩断我养育之恩无从报。你再不尽天下少，我何苦待你今夜好，越思越想恨难了。想起了婆婆恩情比天高。那王家只有她单丁子，既若有意要依靠，啥把冤家都为了，岂不是要气死了婆婆面难了？那四邻八舍要将我怪，还要骂我秀英爹娘少教导。自古道我不看金面看文面，我只得斩将冤一旁。三尺长剑，去给你。但愿他念我深情来无啊。呀，这件衣衫是何人替我盖的？哦，一定是这个贱人所为。秀英醒来，醒来，秀英醒来。哦，官人何事？我来问你，这件衣衫可是你替我盖的？正是为妻盖的。过来有话。呀。个小畜生，快进房去。 母亲，你还是让孩儿回书房攻书，孩儿有功名成就，母亲自会明白的。 小畜生，做娘什么事都明白。 哦，婆婆。 哎哟，好媳妇啊，玉林这个小畜生今天又叫我拉上楼来了。玉林啊，哎呀，人呢？我眼睛一眨，你倒又想走了。进去。 婆婆。 哎哟，好媳妇起来，看茶，看茶。 谢婆婆，那边关冷清来见礼。 哎呀，哎，有礼，有礼，你这个小畜生啊，媳妇这样有道有礼，你倒一礼也不礼，真正岂有此理。哎哟，玉林啊，做娘千劝万劝，叫你夫妻和睦，要要好好，你若今天再不听我的话呀，我可真的不要你这个小畜生。好媳妇啊，玉林是个书踱头，一天到晚钻在书房里读书，有点古怪脾气，你可千万不要生气呀。 是。 哎哟，哎，时光不早了，小夫妻们早点睡吧，老身也要去安睡了。 送婆婆。 不要送，丢到上街头，邻居看见了一定说：“哦哟，王老太太，你真是好福气呀！你看你孙子头皮圆圆，将来必中状元。”做娘听了多少的喜欢啊！哎，你儿子不生么，生个女儿也好，让老身抱在怀里，哄啊哄啊，哄到下街头，人家看见了也会说：“哦哟，王老太太，你真是好福气呀！今年开花，明年结子，来年一定抱孙子啊！”做娘听了多少红光满面，可是弄个勿出声啊。哎，偏偏还要淘气。哦，哦，哦，哦。 母亲家门来锁紧，我不会叫谁开声。同房同住，生死马路遥。母亲你紧锁难锁我的心。 各位听众，现在是越剧节目时间，请听《碧玉簪》中的三更雨，由祝世昭、张少东等演唱。 玉儿啦，玉儿。知他依旧不上留。啊，父亲，请观音。早知他未把心情改，我定在娘家至今天。如今我不听不明在家。在不孝之过，在非前。 不要送啊！你到哪里去？ 孩儿送母亲。 谁要你送我下楼？难道你的心想我还未不知？你想留呀？与我坐下。你若再下楼去，我要打断你的腿。哎，我今夜将他锁在房里，看你如何逃出来。哎呀，春香也在。春香。 老夫人。 你在房里做什么？ 我没在房里服侍我家小姐呀。 哎呀，你这笨丫头啊，他们是新婚夫妻，你去夹在中间，他们自然要怕难为情了，怪不得你姑爷不肯上楼呢。 哎哟，照老夫人这样说起来，这件事倒还要怪我春香的不是了。 当然要怪你了。好好好，今夜你到小房去睡吧，啊，快去快去。走呀。 好吧。 哎，让老太婆把门锁上。哎，玉林啊，玉林，你这个小畜生啊，真真不争气。做父母的辛辛苦苦抚养你长大，又叫你娶了才貌双全、知书达理的妻子回来，你们就该小夫妻要要好好，有情有义。再过一年啊，也好让老太婆添个孙子。到那个辰光，我就抱在怀里，丢啊丢啊丢啊。